ได้อีกแล้วจ้า ตัวหนึ่ง ตัวใหญ่ๆ จ้ะพี่น้อง ตัวบักใหญ่จ้ะ งามเลย สวัสดีจ้า พ้อกันในวันที่ 15 มีนาคม 65 จ้ะพี่น้อง มื้อนี้พาพี่พาน้องมาเอาเหยาะปลาเนาะจ้ะเนาะ เหยาะอ่าวเราเฮ็ดไว้จ้ะอยู่ห้วย ถ้ามาลุ้นนำกันจ้ะว่าสิหมานบ่จ้ะพี่น้อง ไปจ้า ไปลุ้นนำกัน ไปเบิ่งช่างกุ้งว่าสิหว่านแหแตกบ่จ้ะมื้อนี้ โอ้ย สิมาลุ้นนำช่างกุ้งแท้ มันได้แต่ผู้เดียว สิซ่อมเป็นแต่รถบ่พี่น้องค่ะ มาลุ้นนำกันจ้ะ กับเข้าป่าหาเห็ดนี่เพิ่นหมานอยู่เด้อจ้ะพี่น้อง จ้ะ พาพี่พาน้องมาเอาเหยาะเนาะจ้ะเนาะ กำลังหื้อเหยาะจ้ะ บรรยากาศครึ้มเอาๆ จ้ะพี่น้อง เป็นห้วยธรรมชาตินี่แหละจ้ะ ห้วยตามบ้าน เดี๋ยวจะทำมาลุ้นตอนเอาปลากันจ้ะ นี่จ้าพี่น้อง เอาปลาก็ได้หั่งหมิ่มมาจ้ะเนาะ แฟนเอาให้ น้องอิหยังนั่นเนี่ย ปลาซิวบ่ อื้อ อันพาทางนั้นก็หลุด หลุดเลย หลุดเลย หลุดเอาไปเลย อุ้ย ปลาขาวดิ้น ดีดดองแดงดองแดงเต็มเลย ไปให้ไหนไปกัน คนละ ไปทางฝั่งคนละ เดี๋ยวเจาะนี่ไปก่อน แม่น ฮะ ว่าไงสิ โอ้ย สิเรียนน้ำมัน เสียงให้ดี ใส่หม่องรัดแหเจ้าของดี ๆ นี่จ้ะพี่น้อง ได้มาแล้วเนาะ ปลาเข็งสองตัวใหญ่ๆ จ้ะ ปลาขาวพี่น้อง ยอเป็นเครื่องหวย ปลาขาวว่ะ โอ้ย ถ่าช่างหว่านแหคือถ่าโดนแท้เนาะบัดเนาะ ช่างหว่านแห ความมองกู จักใส่แนวใส่หมดจะมี มันตาคนละแนวมันทำ พี่น้องมาลุ้นเบิ่งช่างสิหว่านแหแตกบ่ เออ คือกองเอาเงาเขา ว่าแล้ว เอาออกจากหม่อง เอาออกจากหม่อง โอ้ย วางพี่ หม่องบ้านมันบ่อยากทีเดียวนี่ นั่นล่ะ ปลดเอาในหม่องนั่นล่ะ จังได้ไล่ บ่เห็นโตปลาดอก กูบ่ได้กินหรอก จ้า มาลุ้นอีก ช่างกุ้งสิหว่านแหแตกบ่จ้าพี่น้อง สถานะซ่อมแต่รถเด้อจ้าพี่น้อง พอดี พอดี เอาไปต้มมา เดี๋ยวเอาไปรถกดเห็นเมื่อวาน เออ นั่นแล้ว เข้า โจมตีช่างกุ้งเข้าไป บุก ตอดเข้าไปเรื่อย ตอดเข้าไปเรื่อย อันนี้ช่างกุ้งสิเอาแบบบ่ใส่แหได้บัด หาอัน หาหยัง หาหยังกดอันนี้หม่องบ่ เออ บ่แล้ว งมหอยที่บ้านนี่บ่ หอยซะบ่ มันข้างใน บางนั้นเบิ่งทรงคือสิบ่ได้หว่านแหดอก เบิ่งทรง ยังแต่งอยู่ พอดีแหละ แต่งแล้ว พอดีปลาใหญ่ขึ้น ขึ้นจากขี้ตมบ่ อยู่นอกแหสิ บ่ ยังเอาไปไง ปลาเข็งคัก ๆ แม่บักใหญ่เนาะ งอกอยู่เด้ เว้ย อยู่เด้ มันต้องไปหาแหเจ้าของอยู่เลยเดี๋ยวนี้ มันห้อยตีนเลย เอาแม่นมาเข้าขากูซะ เนี่ย ว่าได้เก็บของเก่าให้พ่อใหญ่ เอาก็ขายได้เมื่อวาน เต็ม ตาหน่อยแม่ตามตีนกู เด้ เด็กกระปูที่สร้างเฮ็ดเฮือนได้อยู่ว่า เด็กกระปูนี่ถือว่าเสือเอาออกมาเยอะ โอ้ โอ้เลย โอ้ หว่านที่ใส่มองเพิ่น อู้ เปียก เอาแม่เปียก ถืกมอง ถืกมอง จ้า ถืกมอง จอบได้ก่อนหมู่ มาเบิ่งตัวปลาพี่น้องบัดนี้ โอ้ แม่นดอก อันนั้นพี่บ้า นี่จ้ะ ตัวบักใหญ่จ้ะพี่น้อง เต้นไปตามมองเนาะจ้ะเนาะ แล้วขึ้นดอกแค่นี้ หมดแรง นี่จ้ะพี่น้อง มองเอาลงคราวเดียวเนาะจ้ะ ถ้ามาเบิ่ง เฮ้ย ปลามันเป็นไงกูบอก ใช่ กูเว้ย ปลา ใช่ไหมปลา มึงเอาถ่ายรูปมาให้เลยจ้ะ นี่ครู อุ้ย ออกมาแล้ว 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 เฮ็ดกูนั่งซ้อมอยู่เทิง นั่งซ้อมพัดแต่ว่าแท้ก็ได้นะบัวเนาะ ปลาก็ได้ โอ้ย นั่น ปลาขาวก็ตกขึ้นก็มันก็มีปลาตัวใหญ่กูมอง มันจังได๋ แค่จอบได้นั่น เพิ่นแล้วแค่จอบแล้ว จอบแน่ เสียมลูก เสียมลูกมัน โอ้ย เอาเกิบแล้ว คือได้เกิบเลย ว่าลงสิเป็นจังได๋อยู่วะ นี่เถอะไอ้ร้อย เยอะไม่ค่อยถึงแล้ว กล้องก็เยอะ ได้เลย ตุ่มบุลึกนะ ข้าวเดียวก็พอแล้ว โอ้ย แน่นๆ แน่นๆ โอ้ย โอ้ย เกือบถึงหัวไม่ใหญ่ ใส่ละป่ะ เอาเบิ่งไง งานคนใด โอ้ โตงามอยู่จ้ะพี่น้อง รุดหลังแล้วลงมาจับเอาแล้ว เจ้าก็คอยที่เลย โอ้ ผู้เดียวเลย ผู้เดียวเลยดิ มาเบิ่งปลาพี่น้อง ปลานี่ ปลามอง มาเด้อ ตัวเต็งขึ้น ตัวเต็งขึ้น นี่ขอตัวนี้ นี่คือปลาขาวพี่น้อง เบิ่งแน่พุ่นนะ ข้าวเดียวหนึ่ง ข้าวเดียวเนาะ มันกรีดหว่านแหจ้ะ พี่น้อง ปลาขาว ใส่อันนี้ไปอยู่ ปลากระเดิด จ้า ขึ้นมาอีกตัวแล้วจ้าพี่น้อง ตัวงามๆ เลย หนุนกันจอจ้ะ โอ้ย ได้ตัวแรกเลยพี่น้อง ใช้เวลาโดนเติบเลย โยนขึ้นมาเลย ตัวกำลังงามจ้ะ ข้าวกิน นี่จ้ะพี่น้อง จี่ปลากินกับข้าว แจ่วเฮ็ดมาแต่บ้านนะจ๊ะเนาะนี่ จ้า มากินข้าวนำกันจ้ะ นี่ปลาเฮาปลดออกจากมองจ้ะนี่ ปลากระเดิดปลาขาวจ้ะ ไปฟักก้อยมื้อแลงจ้ะพี่น้อง ได้ปลานิลจ้ะพี่น้อง ปลานิลหรือปลาเข็ง ปลากา ปลาหยังก่อนนี่ ปลากา แม่นอยู่บ่จ้ะ ปลากา ปลากาเพิ่นว่าจ้ะพี่น้อง เกล็ดคือปลาเข็ง เบิ่งหน้าตาเพิ่น ส่ำฝ่ามือแฟนเลยจ้ะพี่น้อง ตัวงามงาม เพิ่นว่าปลากา เฮ้ย จ้า ลุ้นนำกันอีกจ้า สิได้ปลาหยัง เอาพี่น้อง เบิ่งอีกจ้ะ ใส่ล่ะ ปลาเข็ง มา มันออกจากนั่นละ หม่องตอแต่นิ่ม ชักเยี่ยงเหรอบอก ปวดขี้แดดดิ ปลาดุกจ้ะพี่น้อง ปลาดุกตัวเหลืองๆ งามเลย หางเยี่ยงเหรอบอก หักแล้ว อุ้ย ตัวสีเหลืองเลยจ้ะ ปลาดุกนา ปลาดุกธรรมชาติ ปลาเข็ง ปลาหมอจ้ะ โอ้ย พี่น้อง พี่น้อง ปลาเข็งใหญ่จ้า ปลาธรรมชาติ บ่คือปลาเลี้ยงเด้อจ้า นี่แซ่บ ได้อีกแล้วจ้า ตัวหนึ่ง ตัวใหญ่ๆ จ้ะพี่น้อง ตัวบักใหญ่จ้ะ งามเลย จ้า อีกแล้ว ได้อีกแล้วจ้ะ นี่ อีกไซส์หนึ่งจ้ะพี่น้อง ไซส์กำลังงาม จ้า ก็ค่ำแล้วจ้ะ พาพี่พาน้องมาสรุปคลิปกันเนาะจ้าเนาะ มาเบิ่งยอดปลาของเฮาจ้ะ เฮาก็มาสีค่ำๆ แน่เนาะจ้าเนาะ นี่จ้ะพี่น้อง ได้ไปกินแลงอยู่จ้ะ เพราะว่าเฮามาหากินแลง เฮามาบ่ายๆ นะจ้ะ มาประมาณบ่าย 2 กว่าสิเหือเหยาะแล้วจ้ะพี่น้อง ก็ถือว่าหมานอยู่นะจ้ะ ตัวใหญ่ก็ได้ตัวหนึ่งจ้ะ เอาไปเฮ็ดแปะซะยามแลงจ้ะ จ้า ชื่นชอบคลิปนี้ขอฝากกดไลค์ กดแชร์ กดติดตามแม่ชีพีเฮ็ดนำเด้อจ้า มาลุ้นในมื้อใหม่จ้ะพี่น้อง เป็นคลิปหาอยู่หากินแบบใดให้พี่ให้น้องเบิ่งเนาะจ้าเนาะ สำหรับมื้อนี้ขอจบคลิปเพียงส่ำนี้ล่ะจ้ะ สวัสดีจ้า